เกิดอีหยังขึ้นกับคอมเมนต์นี้ เฮ็ดให้อาอายได้อ่านแล้วรู้สึกบ่สบายใจ ออกมาโพสต์ฟาดเดือดทันทีทันใด นี่เป็นครั้งแรกที่เห็นอาอายประกาศศักดาขนาดนี้ สบายดีพ่อๆแม่ๆ เสียงวิหก นกพงศกร พ่อๆแม่ๆของน้องอาอาย สกุลนพร อย่าสู่ให้เป็น อย่าสู่ให้เกิดแบบนี้เป็นอันขาด บ่คิดบ่ฝันว่าศิลปินตัวน้อยอายุเพียงแต่ 13 ปี พยายามดิ้นรนสู้ซน อยากจะให้ครอบครัวมีอยู่มีกิน พยายามเฮ็ดทุกสิ่งทุกอย่าง อดตาหลับขับตานอน เพื่ออยากให้ครอบครัวได้สุขสบาย แต่ว่ามันเกิดอีหยังขึ้น จึงว่ามาคอมเมนต์ใส่ฮ้ายป้ายสี บอกว่าอาอายดื่มน้ำกระท่อมได้จั่งใดวะทุกคน หน้าตาอาอายคล้ายกับคือคนกินเหล้าเมายาขนาดนั้นพุ้นวะ อันผู้ที่มาคอมเมนต์ก็ได้ จักว่าแม่นปึกแม่นหยังต่างๆเนาะ นี่นะ คือสิแม่นอาอายไปหม่องใดหม่องหนึ่งนี่แหละ แล้วก็มีคนคนหนึ่งมาคอมเมนต์ว่า ดื่มน้ำกระท่อมอีกตี้ อันนาคลิปมื้อวานนี่เนาะ มื้อวานนี่ตอนอาอายฝนตกน้ำล้นลงถนนหนทาง ล้นลงท่งนา อาอายก็ไปหาปูหาปลาตามปกตินั่นละ แล้วมีตอนหนึ่งอาอายก็เมื่อยเนาะ เมื่อยแล้วก็มากินน้ำ น้ำตัวนั้นคือสิแม่นน้ำโออิชินี่แหละ กิน อันพวกที่ตาบอดตาจาว พวกที่มันบ่หวังดีนะ พวกที่ตาบ่ดี พวกที่พ่อแม่บ่สั่งสอน มันก็สิตีความหมายไปแนวอื่นต่างๆนานา เฮากินแนวดีๆ มันก็ว่าเฮาไปกินน้ำกระท่อกกระท่อมไปหั่นแหละ แล้วก็มาคอมเมนต์ว่า นี่นะ คอมเมนต์นี่ ดื่มน้ำกระท่อมอีกตี้ ว่าซั่น ก็มีคนมาตอบเลย แม่แตง น่าจะเป็นย่าแตงบ่นี่ น้องดื่มน้ำส้ม น้ำส้มของแม่ฝากให้ น้ำส้ม เป็นหยัง ถึงว่าน้ำกระท่อมคะ เขาอยู่กับย่า เขาบ่แม่นเด็กเกเรขนาดนั้น มีพ่อมีแม่ มีย่ามีพี่ๆ คอยดูแลสั่งสอนนะคะ สังเกตให้ดีๆ ก่อนจะเม้นนะคะ หลังจากนั้นอาอายก็แคปเอาคอมเมนต์นี่ขึ้นมาโพสต์อยู่ในเพจของตนเอง แล้วก็พร้อมเขียนว่า โอ้ยหนอ ว่าซั่นเด้ คิดบวกเป็นไหมคะ หนูฮู้ดีค่ะ ว่าอันใดควร อันใดบ่ควร สิ่งที่มันบ่ดี หนูจะบ่เข้าไปยุ่ง และไปแตะแน่นอนค่ะ อย่ามาจ้อง ถ้าแต่สิจับผิดหนูหลายเด้อค่ะ เนี่ย สองสามประโยคแบบนี้แหละ อาอายโพสต์ไปเมื่อประมาณ 3 ชั่วโมง คนเข้ามาสนใจนะ กดไลค์นะ โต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  1,000 ครั้ง คอมเมนต์เป็น 200-300 ท่านผู้ชม แล้วอาอายยังบ่พอ ออกมาโพสต์นี่ สิ่งที่อาอายดื่มคืออันนี้ อาอายเอามาหลักฐานนี่ ที่หนูดื่มคือน้ำส้ม เป็นแม่ฮักท่านหนึ่งฝากมาให้อาอายมื้อก่อน แล้วเป็นหยังหมอนั่นมันตาบอด มันตาจาว มันตาบ่ดีบ่ คนอีสานคงจะเข้าใจ คนอีสานคนลาวตาบอดตาจาว คันคนกรุงเทพฯต้องได้แปลนะ มันคืออีหยังตาบอดตาจาว ความหมายคืออีหยังได๋ แต่ก็เอาละท่านผู้ชมเอ้ย คันดี ดีที่เขาเจ้าปิดชื่อปิดอันนั้นไว้ คือบ่เปิดเผยมาแน่ เปิดชื่อเปิดรูปมานี่ เจบ่าวลาวอยู่ทางฝั่งลาวจะจัดการให้ จะเปิดออกมาหมด บ้านมันอยู่ไส เมืองอยู่ไส ลูกเต้าเหล่ากามันเป็นจั่งใด สิเปิดออกมาหมดน่ะ แต่ว่าอันนี้เขาเจ้าปิดชื่อเอาไว้น่ะท่านผู้ชมเอ้ย โอ้ยเนาะ คันซั่นน่ะเจอเจบ่าวลาวแน่นอน เขาอายุเพียงแต่ 13 ปี คนคนนี้ครอบครัวคงจะบ่มีความสุข ครอบครัวคงจะเป็นคนขี้เหล้าเมายา เผลอๆเหลือแต่มันผู้เดียว มันก็เลยอ้างว้าง เคว้งคว้างอยู่ผู้เดียวนะ หันหน้าไปหาลูก ลูกก็ขี้ยาติดคุกบ่ทันออก หันหน้าไปหาผัว ผัวก็ยังว่าไปเลาะซื้อยามาดูดมากินอยู่ซั่นน่ะ มันคือจะเป็นอันนั้น ครอบครัวมันคือจะเป็นครอบครัวที่บ่สมบูรณ์ ในเมื่อมาเห็นอาอายนี่ แม้กระทั่งลงท่งลงท่าหาปูหาปลา ก็ยังมีย่ามีอ้ายมีน้องไปนำ มันก็เลยอิจฉาซั่นนะ ตามที่ข้อยว่า มันอิจฉา มันก็เลยออกมาเคลื่อนไหว เว้าให้อาอาย ใส่ฮ้ายป้ายสีอาอายแบบนี้ คนแบบนี้บ่ควรมีไว้ในสังคม บ่ควรมีไว้ในสังคม ชีวิตตนเองตกต่ำ ชีวิตตนเองบ่ดีคือผู้อื่น แล้วก็อิจฉาผู้อื่น ในเมื่ออิจฉาแล้วโต ชาตินี้คงจะบ่มีชีวิตที่ดีคือเขา ก็เลยเคลื่อนไหว เห็นคนอื่นมีความสุขกับครอบครัวบ่ได้ เคลื่อนไหวหาวิธีทางใส่ฮ้ายป้ายสีเขา เพื่ออยากให้มันเกิดเป็นประเด็นดรามงดราม่ามา โอ้ย คนประเภทนี้ จั่งว่ามาเป็นตาซังแท้ว่าทุกคนเอ้ย เป็นตาซังอีหลีเด้เนาะ เดี๋ยวมาฟังเอฟซีแฟนคลับของอาอายพากันกระโดดเข้ามาปกป้อง ซัดคนคนนั้นไป จักตุยละหุละท่านผู้ชมเอ้ยเนาะ นี่นะ พ่อวีรยุทธ์มาก่อนหมู่เลย ป้าแกคงบ่ฮู้จักน้ำส้มลูก ว่าซั่นเด้ อย่าไปใส่ใจลูก เฮาคิดดีทำดี ทุกคนเห็น ป้าไปตรวจสายตาด้วยเด้อป้า เนี่ย พ่อนกพงศกรก็เข้ามาคอมเมนต์ ส่งชื่อเพจเข้ามาหน่อยลูก ว่าซั่นเด้ โอ้ บอสนกพงศกรสิจัดการให้ คนนี้ก็บอกว่า ฮ่าๆๆๆ ว่าซั่น ตะแม่กะบ่กิน มันบ่แซ่บ ว่าซั่นเด้ ซ่างกล้าเว้าเนาะ ว่าซั่นเด้ คนเอ้ย ปชด ว่าซั่น ประสาทแดกบ่ กำลังใจน้องอาอายนะคะ ว่าซั่นเด้ คอมเมนต์นี้บอกว่า น้ำท่อมบ้านบิดามันตี้เป็นแบบนี้ มาปึกคักแท้ โอ้ เนาะ คนอีหยัง ว่าซั่น โอ้ อามาย อามายก็มาคอมเมนต์ด่าคืนบัดนี้ อายก็ไปตอบ มันเฒ่าย้อนเกิดโดน ว่าซั่น คอมเมนต์นี้ว่า ผู้ต่อมาก็บอกว่า ป้าแกสมองกลับค่ะ สงสัยต้องไปรถทัวร์นะคะ ว่าซั่น มางึดแท้บาดนี่ ว่าซั่นเด้ ผู้นี้ก็บอกว่ากำลังใจเด้อลูกสาว เอา สต. มาแทนสมองเหรอคะ ว่าซั่น ยายแกน้ำกระท่อมบ้านแม่มึงติ ว่าซั่นเด้ หรือเป็นแบบนี้ มาปึกคักแท้ ว่าซั่น ผู้นี้ก็บอกว่า เดี๋ยวเขากะใหญ่ แต่บ่ฮู้ว่าจะฮู้จักความยามใด ว่าซั่นเด้ ส่งกำลังใจให้จ้าลูกสาว อันนี้สำหรับคำคิดคำเห็นเอาเพียงส่ำนี้เด้อ ขอจัก 10 กว่าคำเห็นก็แล้วกัน มัน 200-300 พุ้นน่ะ ไปไล่อ่านเบิ่งเพจหลักของอาอายก็แล้วกัน มาเบิ่งมื้อแลงนี่ว่าพ่อจ๋าจะเคลื่อนไหวจั่งใดเกี่ยวข้องกับเรื่องนี้ เพราะว่าพ่อจ๋าขอแล้ว ส่งเพจ ส่งชื่อของมันมา ส่งรูปมันมาให้พ่อแน่ เดี๋ยวพ่อจ๋าจะจัดการ เอฟซีแฟนคลับพวกเจ้าคิดจั่งใดเกี่ยวกับเรื่องนี้ น้องก็บ่ได้เฮ็ดหยังให้ไผขุ่นเคืองหนา น้องก็เพียงแต่ไปหาปูหาปลาเวลาน้ำขึ้น เวลาฝนตก เป็นกิจกรรมประจำ เป็นประจำของน้องอยู่แล้ว แต่ว่าเป็นหยังต้องมาตู่ว่าน้องกิน น้องเพียงแต่ยกกระตุกแล้วก็มาดื่มซื่อๆ ก็ไปว่าน้องกินถอกกินท่อม คนประเภทนี้คันเจอโตเว้าตามซื่อว่าฝ่ามือเจเว้าลาวสิฮวดเข้าหูมันจักบาดเลยท่านผู้ชม เว้ามาแล้วของขึ้น โอ้ เฒ่าล้าบ่ฮู้คิด ฝากเอาไว้ส่ำนี้ก็แล้วกัน สำหรับเอฟซีแฟนคลับของอาอาย เอฟซีแฟนคลับเสียงวิหก คนละหนึ่งไลค์หนึ่งแชร์ อย่ากดข้ามโฆษณา เบิ่งให้แหน่จักเล็กจักน้อย พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชม แต่งอยู่ครัวกินก่อน เว้ากับคนประเภทนี้เจ็บเส้น สบายดี